요즘 봄비가 참 자주 찾아오는 듯 합니다. 오늘은 중부지방을 중심으로 황사 섞인 흑비가 경남 해안과 제주에는 돌풍과 벼락을 동반한 강한 비가 예상돼 주의가 필요합니다. 가수 브라운 아이드 소울이 부른 노래 브라운 시티와 함께 하시죠. 여러분 우산 잘 챙기셨나요? SNS에 비 소식을 모르고 자전거 타고 출근하다가 비를 쫄딱 맞았다고 하신 분이 계셨고요. 또 한 분은 아직 다 피지도 않은 봄꽃이 금방 떨어질까 곧 걱정을 하셨습니다. 현재 제주도에는 시간당 10에서 20mm 안팎의 강한 비가 내려 호우주의보가 내려져 있는데요. 낮 동안 영남 해안과 지리산 부근 제주도를 중심으로 이 호우특보가 확대될 가능성이 있겠습니다. 비로 인한 피해 없도록 대비하셔야겠습니다. 저녁까지 전국 대부분 지역에 비가 이어지겠고 일부 영남 해안가는 늦은 밤까지 비가 오는 곳이 있겠습니다. 오늘 부산과 울산, 강남 남해안과 제주 산지, 지리산 부근에는 최대 80mm의 많은 비가 예상됩니다. 남부지방에는 최대 40mm의 비가 오겠고 서울 등 중부지방에는 5mm 미만의 약한 비가 내리겠습니다. 강한 바람도 불고 있습니다. 이에 낮 기온은 어제보다 2도에서 5도가량 낮겠습니다. 한낮 서울은 14도, 대구는 13도선을 그치겠습니다. 내일도 중부지방과 전북 동부에는 한때 비가 조금 오겠습니다. 날씨톡톡이었습니다. 보동빛에 물든 아이들의